มาเลาะห้วยในยามค่ำคืน ไต่เขียดเก็บหอยไว้ ได้หลายละ เคยกินหอยดุน หอยเล็กจาน ก็เอิ้นหอยเล็กจาน อยู่ตรงนี้นะ น้อยโพด ไป เอาตัวใหญ่นะ นี่ ตามใบไม้นะ โอ้ ได้หลายเติบ เริ่มได้หลายเติบละ ใส่มันเต็มตัว ลูกมันปกติ ม่วนวะ มันมีหลาย บ่แม่นวางเลย เขียดก่อน จับเขียดก่อน มันอยู่ในวงนี่ละ กุ้ง กุ้งหลายเติบ มาสั่งเอาใน มันอยู่จะนี่นะ นี่ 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 แม่นนะ แม่นนะ เรื่อยๆ นี่ นั่นละ หากินแบบธรรมชาติ อยู่บ้านเฮาบ่มีการซื้อกิน ซอกเองก็เลือกกิน โอ้ ตัวใหญ่